จะมีอะไร เต้น เต้นเพื่อขาเพื่อแขนให้พี่นม เอานมให้กิน เต้นเอง เป็นหยังเนาะคุณหนู ป๊าด เว้ารู้เรื่องแท้ตู พัฒนาขึ้นแล้วแหละพี่น้องเอ้ย หึ เป็นหยัง หยังตอด หึ กล้องเพิ่น เดี๋ยวมันตัดซะ น่ากลัว น่ากลัว เอ้า ผัวหยังล่ะตู หึ ตาย้าน เว้าตาย้านแต่ผัวหยังล่ะล่ะ ไปพ้อหยัง เขาก็เป็นหนองดอก เออ เป็นบ่อน้ำดอกแถวนั้นน่ะ หน้าบ้านหน้าบ่อ เออ เว้าใส่เฮา ถ้าบ่ให้ล้างเงินน่ะ สิให้ไปล้างหม่องใดคะ ล้างใส่หัวกะโหลกมึงนั่นอีห่า คันชั่วหลาย ห้องเขาก็ไม่ได้ว่าอะไรนี่คะ ว่าซั่นก็ล้างใส่หัวผัวมึง เบิดแนวไปหรือก็ล้างใส่หัวอีหมอยนั่นล่ะเฮีย เออ ปึก แบบนั้นเขาสิเอิ้นว่าจังใดล่ะบัดนั้น อ้าว อีแก่แล้วแหละ เออ ว่าแต่มึงดีๆแล้วนะ มีแต่แนวนั้นแหละคนเฮาน่ะ เออ ตัวเอง เอ้า ป้าเขาก็เอิ้นป้า พุ่นจะลูกมึงบอกกับไผอีห่า ไปสอนลูกมึงพุ่น เออ เรียกแม่นะ แม่อายุ 60 กว่าแล้ว 70 แล้ว เรียกแม่นะ เรียกยายนะ คุณหนูก็สวนสนามอยู่ว่าซั่น ยายเรียกคุณแม่ ถ้าว่ามึงบอกกูกับกูนะ กูก็เอิ้นอี เอิ้นโลด กูก็เอิ้นอี เอิ้นโลด อีปอบ อีผู้เป็นเมียกับพร้อมแซะว่าซั่นซะ อีพวก FC ก็คอมเมนต์แบบ โอ้โห แบบดุเดือดขนาดนะ อีพวก FC เนี่ย เม้มเข้าไปปาก เว้าปาก เนี่ยเขาตีปากเอา แล้วเขาเห็นนะ เด้อ โชว์หน้าคิดว่าขาวแล้วบ่คะหนู ขนาดเว้าหลายเทื่อแล้วนะ เด้อ มันน่ะบอก เว้าเพื่อหยัง เว้าเรื่องอื่นซะ เว้าเรื่องอันนี้ก่อน เรื่องหยัง เว้าไปก่อนเนาะ FC ดีๆก็เห็นอยู่ดอก คอมเมนต์มา แต่ก็สิตอบดีๆ บ่ได้ให้เด้อ FC ดีๆ เออ ตอบเลยอีปอบ จะอาจจะบ่เห็นนำ เออ ดีๆ ทำไมถึงสาดเศษอาหารแบบนี้ ก็เพราะที่นี่มันมีไก่เยอะมาก ทั้งไก่ทั้งแมวนะคะ สาดให้ไก่กินค่ะ เออ ตอนนี้ไม่มีเศษอาหารค่ะ เออ ปกติน่ะเศษอาหารเขาสิไปสาดไกลๆ อยู่แจฮั้วหรืออยู่นอกฮั้วพุ้น เออ เขาบ่สาดดอกหน้าห้อง เขาเข้าใจอยู่ดอกว่าสาดเศษอาหารแถวนี้แล้วมันสิเหม็นเข้าห้อง เออ ซึ่ง FC มองมันเป็นแนวนั้นแม่นบ่ บ่แม่นแนวนั้น ผู้สาดจักหน่อย สุกก็สุกสาดเทใส่แถวนั้นใกล้ๆห้องเช่าสุ สุกก็ว่าไก่มาแถวนี้ หมาแมวมาแถวนี้ เข้าใจบ่ นี่ละ สกปรก สกปรก บ่มีใครสนใจสุดอก น้องเอ้ย เขาก็ฮู้จัก แต่ก็โทษว่าไก่อยู่นี่ละ แมวอยู่นี่มานี่ แมวบ้านท่านนั้นมา แมวไก่บ้านนี่มา อีปอบมึง ความหมายนั่นล่ะ เขาคอยสาดให้มัน เขาบ่อยากอุ่น มึงสิสาดมึงก็ 10 กล่อง ก็สาดโลดอีเพจ มันเป็นเศษกระป๋องเขาต้องการทำความสะอาดอยู่ในนี้ค่ะเนาะพี่น้อง เข้าใจเด้อ อันนี้ค่ะ เรื่องเศษอาหารอันนี้ค่ะ เห็นคอมเมนต์มาหลายคนอยู่ดอกว่า ทำไมทิ้งเศษอาหารแบบนั้น บ่าวเพชร มันจะเหม็น มันบ่ได้เหม็น มันมีไก่ พี่น้องเอ้ย มันมีไก่ เออ เวลานั้นไก่มันก็มา เขาก็ปล่อยไก่มา มันก็มากิน เออ ทั้งไก่ทั้งแมวอยู่ในนี้ค่ะ เออ จังได๋มื้ออื่นมึงก็จ่มว่า เนาะ ไก่เขามาวนกินข้าวอยู่แถวนี้ แต่มันไก่มันแมวไผ ชามถ้วยชามจานแบบนั้น ห่ามึง ทำแก่โต เป็นบ่อน้ำ บาย อันนี้น้อยใจ โอ้ย เฮากะถ่ายนำกันนะแม่เนาะ บ่ได้บ่หลังนี่แม่งามเด้อกล้องเราน่ะ มันได้แสงได้ไฟ เอาโอ้ย มาหน่อย ว้าย เอา ว้าย ว้าย เอาหยัง คุณหนูขึ้นไปจังซั่น เอา ขึ้นแล้ว ขึ้นแล้ว เออ อยากเห็นตีนละ เอาว่าไปคุณหนูเอ้ย ตามภาษา ตามภาษาพ่อกับแม่เป็นบ้า ยังได้อยู่ตัวได้ห่างได้ คุณหนูมาหายตัวได้คืออันวิญญาณเด้อสู ตัดคลิปก็ตัดคลิปคือคุณหนูหายตัว จะงงไปขั้นกว่า โอ้ย บ่ทันแล้ว เท่าไหร่ละ 7 โมง 7 โมง 3 นาที เออ คุณหนูตาย เลี้ยงลิงใส่กับหมาก็เลยสิเป็นหมาห่ามึงเอ้ย